ថ្ងៃនេះខ្ញុំចង់លើកយកមកនិយាយពីរឿងនេះបន្តិចបងប្អូនខ្មែរយើងបាទចង់លើកយកមកនិយាយពីរឿងថ្ងៃទី19ម្សិលមិញហ្នឹងបាទថ្ងៃទី19ម្សិលមិញហ្នឹងគេតឡាកាកូនកាត់ខ្មែរក្រហមហ្នឹងគេបើកសៅបដាការហ្នឹងកាត់ទូលោកតាខៀវសុផនបាទកាត់ទោសលោកតាខៀវសុផនហ្នឹងឲ្យជាប់គុកមួយជីវិតបាទដល់អញ្ចឹងលោកតាខៀវសុផនហ្នឹងគាត់អត់ទទួលទោសទេអញ្ចឹងដែលរឿងដែលខ្មែរស្លាប់3លានអ្នកហ្នឹងលោកតាខៀវសុផនហ្នឹងគាត់អត់ទទួលទោសទេអញ្ចឹងថ្ងៃនេះខ្ញុំយកមកនិយាយពាក់ព័ន្ធរឿងហ្នឹងខ្មែរយើងបាទយកមកនិយាយពាក់ព័ន្ធរឿងតឡាកាកូនកាត់ខ្មែរក្រហមតិចអញ្ចឹងខ្ញុំគ្រាន់តែលើកចោះទេខ្ញុំគ្រាន់តែលើកឡើងដែលពាក្យបាទដែលពាក្យលោកតានួនជាបាទខ្ញុំធ្លាប់មើលคลิปលោកតានួនជាคลิปលោកតាខៀវសុផនអញ្ចឹងណាបាទទៅតាមខ្ញុំយកមកនិយាយបងខ្មែរយើងលោកតាខៀវសុផនលោកតានួនជានេះសត្វតអ្នកស្នេហាជាតិបាទសត្វតអ្នកស្នេហាជាតិអញ្ចឹងលោកតាខៀវសុផនលោកតានួនជានឹងគាត់ខំប្រឹងដេកព្រៃបាទគាត់ខំប្រឹងដេកព្រៃខ្មែរតស៊ូដើម្បីប្រឆាំងជាមួយយួនឈ្លានពានអញ្ចឹងលោកតានួនជាលោកតាខៀវសុផននេះគាត់អ្នកស្នេហាជាតិតើគាត់ធ្វើសង្គ្រាមដើម្បីការពារប្រទេសជាតិគាត់តើបាទធ្វើសង្គ្រាមនោះវាមាន2បាទសង្គ្រាមជាមួយយួនលើកតបមកឆ្លៀនពៀនខ្មែរអញ្ចឹងលោកតានួនជានេះគឺខ្មែរតស៊ូបាទខ្មែរដេកព្រៃខ្មែរតស៊ូដើម្បីប្រទេសជាតិគាត់ហើយយកអ្នកអត់មានទោសទៅកាត់ទោសដូចនេះខ្ញុំយកមកប្រៀបធៀបមួយខ្ញុំលើកអាចំណុចលោកតានួនជាហ្នឹងបងខ្មែរយើងខ្ញុំយកមកប្រៀបធៀបដោយលោកកឹមសខាសប្ដងនេះនេះរឿងលោកតានួនជាដោយរឿងដោយលោកកឹមសខាអញ្ចឹងគឺលោកតានួនជាគាត់អត់ទទួលស្គាល់ទេបាទដែលរឿងខ្មែរស្លាប់3លានអ្នកហ្នឹងអញ្ចឹងគាត់ថាគាត់ធ្វើបាទការមកចំនួនហ្នឹងដឹកនាំគាត់ជាប្រមុខរដ្ឋគាត់ការពារជាតិគាត់ធ្វើសង្គ្រាមការពារជាតិជាមួយចៅយួនឆ្លៀនពៀនតាបាទអញ្ចឹងលោកតានួនជាហ្នឹងយើងយកមកប្រៀបធៀបដូចលោកកឹមសុខាអញ្ចឹងឃើញទេលោកកឹមសុខាហ្នឹងអត់មានទោសអីសោះលោកកឹមសុខាហ្នឹងអត់មានទោសអីសោះចោទថាលោកកឹមសុខាហ្នឹងក្បត់ជាតិជាប់គុកឃើញទេនេះអញ្ចឹងលោកតានួនជានិងលោកកឹមសុខាហ្នឹងបើពេលយើងយកមកប្រៀបធៀបមកនេះអត់មានទោសដូចតែគ្នាទេនេះសត្វការចោតប្រកាន់ទេអញ្ចឹងបានខ្ញុំចង់និយាយបងប្អូនខ្មែរយើងដែលវាកលៃអា79 12មករាហ្នឹងតាមការពិតវាមកឆ្លៀនពៀនវាមកប្លន់ប្រទេសខ្មែរយើងវាបាទវាកលៃមកថាវាហ្នឹងមករំដោះឃើញបាទអញ្ចឹងបានអ្នកខ្លះខ្ញុំគ្រាន់តែយកមកនិយាយចំណុចនេះបងប្អូនខ្មែរយើងកុំចាញ់មនោគមយួនឃើញទេវាមកធ្វើបាបវាមកសម្លាប់ខ្មែរយើងហើយវាមកថារំដោះឃើញទេដោយក្មេងចំនួនក្រោយសប្ដងហ្នឹងអញ្ចឹងខ្មែរយើងហ្នឹងគឺជាជនរងគ្រោះប្រជាពលរដ្ឋខ្មែរយើងហ្នឹងគឺជនរងគ្រោះអញ្ចឹងខ្មែរយើងហ្នឹងបាត់បង់ប្រទេសជាតិបាត់បង់ទឹកដីទៅលើយួនឃើញទេយួនអ្នកធ្វើបាបខ្មែរតែយួនវាប្រើមនោគមមកដើម្បីឲ្យខ្មែរយើងហ្នឹងស្អប់ខ្មែរឃើញទេវាប្រើមនោគមហ្នឹងបានន័យថាម៉េចបានន័យថាមនោគមដោយយកនួនជាតកាត់នេះនួនជាគាត់ជាជនរងគ្រោះនួនជាគាត់តស៊ូដើម្បីប្រទេសជាតិគាត់ខំប្រឹងតែដេកព្រៃឃើញទេណែសំណាងណែបងប្អូនខ្មែរយើង
สำนักขมายจำนวนกรอยนั่งขอมบาลูกตาโนนเจียลูกตาคิวสะพรตี้ยมปราบตรองเต้ขอมไอ้นั่งยูนโยปฏิบัติเอ้ยมาได้ขมายรู้ในสัตย์ไงนั่งขอมบาลขมายต่อสู้ขมายเด็กเปรย์ลูกตาโนนเจียลูกตาคิวสะพรนั่งเต้ขอมไอ้นั่งยูนโยปฏิบัติเอ้ยอันนั้นขยมจังโยมในยีก็มาบอมโอนขมายยืนคลาสจานยามโนกุมยวนปัดจะมาสอบในขมายบาดใจมโนกุมเกยๆยุ่งๆเกยกะไรประวัติศาสตร์เกยกะไรกาเปิดเต้เนี่ยคล้ามาสอบขมายขมายอีขึ้นมาขยมโยมันยิ่งบอมโอขมายยืงยืงขมายโดยขณียืงจุนรองครูโดยขณียืงปุบซาแต่มุ้ยจังปฏิจิตยืงตรอสวัสดิ์จิตยืงอ้อน้องตึกใดยืงตะเนยหน้าตะเนยยุ่นจังยุ่นเนี่ยทื่อบาปขมายยืงจังยืงยืงเตยแต่สามกีขณีขมายบ้าฉันยังก็มจายานอยู่บายจำนวนหนึ่งฉันช่างจังยอมอนในยีระเบียบใหม่ฉันกัดลูกตาโนนเชียนกัดอัดเจงตีมาจำนวนสมัยขมายกระหอบกัดเจงตีฉันแดนเนธบาปขมายยังนึกคือขมายเยอะมิ่งฉันตัวแต่ยอขมายเยอะมิ่งแต่กัดมันกัดเจงเรื่องขมายยังสลับไปเรียนเนี่ยนี่มากหายนะนะขมายเยมิ่งขมายเยมิ่งขมายคนแสนนึงขมายคนแสนขมายบำราอยู่นั่นนั่งเงี้ยสับไงนั่งลานลานสับไงนั่งลานจะสับบำบวนก็ได้เลยเนี่ยลานกุมมันนี่กุมมันนี่ก็ได้เลยเคยเนี่ยป่าอาจจะสับบำบวนอ่ะใบขนาดบำใบแค่ก็ในขนมกระนาปะปิจิจุนเคยกระนาปะปิจิจุนเวดโดกระไลเราได้เคยเนี่ยป่ามุนบ้องเวดดาใส่กระนาปะปุลกอกัมพูชีดาเลยเบมอกายมาดักขณะปะปจีชนจังยนเนี่ยอันมีตัวยอยนเนี่ยอันมีกำหอตะกัดพองกัดกัดมีมันเจงตีโดยลูกกุมตะขาสังไงเนี่ยคือลูกกุมตะขาสังไงนักขมายเยี่ยมมันนี่นั่นไงปลุกขมายขบอดเกียดปลุกขมายยองยูนั่นไงคือลูกกุมตะขาสังไงนั่นคือไงคือลูกกุมตะขาก่อนมีตัวไอ้คือเนี่ยมันเจ้าลูกกุมตะขาขบอดเกียดคือไงอารือนั่งก็โดยตะเนียได้อารือนั่งเวียแต่มุ้ยตีวีกรอนเวียกับไล่วีกรอนเวียกับไล่มาจำนอนมาจำนอนตียังได้ขมายังบัดใบเรียนเนี่ยนั่งคือบัดได้สักหน้าปะปีจนนั่งไงดักหน้าปะปีจนไล่เจนอ่ะเลยบัดยังได้ขมายังบัดใบเรียนเนี่ยขมายังเวตเนียนั่งคือเวตเนียได้ขมายเยอะเหมือนขมายเยอะไม่คือขมายยุ่นนั่งคือยุ่นนั่งไงบัดเรื่องต่างอ้อนั่งบอกว่าขมายอยู่เรื่องต่างอ้อนั่งบัดตามขยมโยมาตามดานมือบ้านลูกตาโนนจีในสัตตะกีลูกตาโนนจีลูกตาคิวสะพรในสัตตะกีเจ้าประกันตีจังลูกตาโนนจีลูกตาคิวสะพรคือคนเนี่ยต่อสู้ดำใบจีดดำใบปฏิจีดก่อนจังโดยลูกตาโนนจีก่อนเลือกแฮดพอลกับยุนสังเกตเมียนปีบาดก็เธอสังเกตดำใบไอ้ดำใบยูนสลิมเปลี่ยนคือไงจังก็เธอสังเกตกาเปียตะใดก่อนกาเปียปฏิเสธก่อนแต่คือไงแต่ยูนมีสลิมเปลี่ยนบานทำไรแต่เวียนมาเจ้าประกันจังบานในทำไมบานในอันเนี้ยพลอนขมายก็อันนั้นอันเนี้ยสำหรับขมายก็อันนั้นอันเนี้ยมาดดเจ้าขมายก็อันนั้นอันเนี้ยโยตึกปลุกก็อันนั้นอันเนี่ยเฉลียนเปลี่ยนก่อนหนึ่งเปี้ยแต่มวยหนึ่งแต่จังเรื่องต่างอ้อได้ขมายยืงวิตเนียได้ขมายยืงบัดบองปฏิจิตบัดบองก็ตรอนกูเรื่องต่างอ้อนั่นก็คือในขนมกระนาปะปจีชนหนึ่งบาทในขนมกระนาปะปจีชนหนึ่งจังบอกขมายยืงบาไปยืงจังปะโดระบบราชการดูมวยยืนจังต่อสู้ดำใบสแวงโรคได้ขมายยืนโรงครูบัดใบบุญเรียนเนี้ยในขนมกระนาปะปจีชนปู่กระนาปะปจีชนนั่งได้ปู่สำหรับขมายเนี่ยมันเคยสมัยนั่งสมัยปฏิปีสมัยปฏิมวยอะไรมาดาราปฏิปีนั่งมันนึกก็ได้เลยดักนอมมันนึกก็ได้เลยดักนอมกระนาปะปจีชนก็ได้เลยสมัยปอตีมุ้ยก็กระนาปะปจีชนมาสับไงเนี่ยปอตีปีก็กระนาปะปจีชนมาด
เรื่องประเทศขมาเยอะไงเรื่องประเทศขมาเยอะไงตื่นแต่ขมายังบัดใบบุญเรียนเนี่ยนั่นก็ตื่นด่าเลยด่าคนแซนด่าว่านำห้องด่าห้าวนำห้องตื่นด่าเฮงสมรุนเลยนั่นกัดปุ่นนั่นเลยเจงออกเลยป่าไปปุ่นนั่นไปถือกาบมราอยู่บาดด่าปุ่นนั่นเลยเจงเลยบาดให้ยอมมนุษย์อัดเมนตัวยอมมนุษย์อัดบาดใดประเชียนตะกัดเจงไงกัดเหลี่ยมเจงตีจังลูกนุ่นเตี้ยก่อนมันจะตัวบาดตลากากรกัดขมายกระหอบหนึ่งห้อยตลากากรกัดขมายกระหอบหนึ่งปวกขมายได้ทวีกากรกัดได้ทวีกาในขนมตลากาขมายกระหอบหนึ่งบ้าสัตว์บำรากระนาปะปีจุนตีบ้าสัตว์บำรากระนาปะปีจุนตียังดังไงกระนาปะปีจุนประกายติงกระนาปะปีจุนยังดังไงกระนาปะปีจุนประกายติงประกายติงประกายบ่าปากกาติ้งปากกากระเมียมปากกาเลียป้อจับเจ้าดักกุกนั่นไงแผนการขณะปะปิจิชนจังบ่บ่ขมายืนบ่ตามขยมโยมกึศนะลูกตานูนเกียร์ลูกตาคิวสะพรนั่นคือจุนรองครูตี้บ่าจังยืนโยมมือตาตรอบสมบัติยืนยืนแต่นาตากอดตรอลังบานแต่นากอดตรอสักไงเนี่ยบานแต่นาบัดเตจิตยังบัดบังนั่นคือเธอหน้าคือบัดบังแต่เลยยุ่นจังเรื่องต่างอ่ะนั่นคือเรื่องในเลยยุ่นสนมเรื่องในเลยยุ่นเนาะจังขยมยอมมาในเยียจำหน่อยนั่งติ๊กบาปีมันในเยียเต็กมายังจำนวนกร้อยมายังจำนวนกร้อยนั่นแต่สอบลูกตาโนนเกียร์ลูกตาคีสะพรจังคำบานลูกตาโนนเกียลูกตาคิวสะพรนั่งไอ้คำบานเด็กเปรย์ดำใบประชังเธอสังเกตจะมวยยูนเคลียนปีนแน่บานขมายืนรูนเออบานดอสับไงนั่งไอ้บ้านอันนั้นจังยอมมันยัยกาเปิดหมองอ่ะบ้านเก่งแน่เนี่ยเธอบาปขมายก็หน้าปะปีจนหนึ่งหน้าปะปีจนหนึ่งปุ๊กขมายเย็บมิ่งหนึ่งขณะปะปีจุนนั่งแม่ขณะปะขมายนะขณะปะยุนนะนั่งไอ้ปุ๊กขมายเย็บมิ่งหนึ่งจังเรื่องตะก้อขึ้นต่อยโย่ปุ๊กขมายเย็บมิ่งตะกัดเรื่องเรื่องตะลาก้าเรื่องกัดก็ได้เรื่องตะลาก้าก็กัดขมายก็หอมนั่งไอ้บ้านโย่ขมายเย็บมิ่งตะกัดแต่ดังไอ้ดังไอ้เจงอ่ะบ้านด่าว่านำห้องหอนำห้องไอ้ตื้อด่าหุ่นแซนไอ้ตื้อด่าฮุนเซนด่าเฮงสันรินในตื้อนังไอ้พวกขมายเยี่ยมมิงขมายน่ะยังขมายยังสังไงนั่งเวทนาได้เวทนาได้ขมายเยี่ยมมิงนั่งเวทนาได้สากนาปะปะจีจุนนังไงบ้านโยมอินยีอะไรนังติบ้าไปยืนมันโยมอินยีอะไรนังเต้ยืนอัดดังเต้อะไรขยมยอมในยศาสนาขมายังสงไงเนี่ยศาสนาขมายังศาสนาแบบปุตตะไงนั่นเงี้ยเหม็นขมายังเนี่ยเลือกกันนะยูนเนี่ยเลือกกันกรุบกรองได้ยูนกรุบกรองได้สร้างแบบเปิลแมกกะร่านั่นเงี้ยบอกขมายังยอมมาเกิดมือมือเจ็ดสับปมบุญบาดเจ็ดสับปมบุญมาปีแมกกะร่านั่นยูนเวียมันเคลียนเปลี่ยนปฏิขมายังบานสมรักเห็นไงบาทเจ็ดสิบบมบุญนั่งไปเคลียร์เปลี่ยนบานทำไรมอชนำแปดกุดนั่นไงมอชนำแปดกุดนั่งยืนไปประกาศรัฐาภิบาลเห็นไงบาปีบาดอชนำเจ็ดสิบบมบุญนั่งไปเคลียร์เปลี่ยนขมายบานทำไรบาปีชนำเจ็ดสิบบมบุญมอชนำแปดกุดแปดกุดเวียประกาศรัฐาภิบาลเห็นไงบาเวียประกาศรัฐาบาลรู้เวียมันเลือกศาสนาขมายยังนั่งไงศาสนาขมายยังสงไงนั่งไงเหมือนขมายยังเนี่ยเลือกที่ศาสนาขมายแต่ยูนเนี่ยเลือกกรุบกรองเลยยูนกรุบกรองเลยสร้างอาบุปเปอร์แมกราครุบกรองเลยอาสังตีบวงอาสังชูดนั่นไงอาสังตีบวงนั่นอาสังตีบวงอาสังยูนจังงะบุปเปอร์ขมายยังจังงะบางขยมจังยอมมันยีกาปิดนั่นบ้าได้หลวงปู่ในยีเตือนนะบ้าขยมจังยอมมันยีนั่นดำไปไอ
ตามไปเอาจ่าจ่าเย่เย่นั่นไงเอาหมกคิดไปเรื่องจีดสันเอาหมกคิดไปเรื่องจีดสันจังจีดจีดไปทมเพียงศาสนาบ้าจังเขียวมอจังเอาเย่เย่นั่นไงโยมันเย่กาปั้งตามไปเอาหมอประกัดเอากัดกัดประท้อยไปเรื่องบอลตีนเอาหมอช่วยหมอคิดไปเรื่องประเทศจีดเอาคิดไปเรื่องปัญหาสังคมมาร่วมเมียประชังจะมวยระบอบราชการหุ่นแสนเคยไงยังศาสนายังสับไงนั่นคือยุนเนี่ยเลือกคือกระดับดาวไปยุนกระดับดาวไปสังมาเปิลแมกราเนี่ยบอกว่าขมายังไงศาสนาขมายยุนเนี่ยเลือกบาไปยังมันเย่จอมศาสนายังสับไงนั่นคือศาสนายุนคือบอมราพอไปจอยยุนอะไรขยมยอมมาเลือกปัญหาวัดวัดอารามในขนมปฏิฆแม่ยืนนั่งไงกรุบวัดสัตว์เมียนซองปรำเปรอแบกราเยี่ยบเส้นในบาดในหนังสกีโลกมองบาดสกีโลกลูกครูโซชเวงสลัมเนี่ยลูกซองเมียนกายเปี้ยยังกูจะเกิดมือต้องให้กายมาไปหน้าอกายเมียนกายเจ้ากายกระเปื่ออากายกระเปื่อกายเจ้าต้องเจงมาไปหน้าไก่กับปืนไก่จ่าได้เกินใจมาไปยุ่นคือเนี่ยลูกซองไอ้ลูกซองคือยังเลียบบองบ่าคือเลียบบองกันเลยลูกซองคือเนี่ยเมียนเสือแต่เมื่อลูกซองสดไงยังคือเนี่ยซองบ่เปิลแม่กระทำคือเนี่ยแปะสดกายซองยังไงฉันขยมจังไอ้บองบองทำไมยังนั่งจึงวัดในจึงวัดบาในพุ่มในมวยในมวยนั่งมีนวัดในมวยในมวยนั่งไอ้บองโอนขมายังนั่งจ่าๆนั่งก้มคิดไปเรื่องบอลปีจึงคิดไปเรื่องปฏิจิตยังมาตามนานเมื่อตาสองน้าปมเปิลแม่กระานในขนมวัดอารามในมวยในมวยนั่งบองโอนขมายังตูจังปฏิขมายังนั่งจังขยมจังในเย่ทานลูกเนียนรือมวยปีเขาสามมันเนยแต่ขมายังโจเตอร์บอมราบอมปุตศาสนานั่งโจบูทวีจะบาปจิตนั่งเจ็ดงมจังออยลูกเนนไปเข้านั่งไงได้บานโจเตอร์บุมราบพุทธศาสนานั่งออยไปเข้าเนนนั่งออยดังออยดังท่าพุทธศาสนาอย่างนั่งคือกรุบกรองลอยยุ่นคือกรุบกรองลอยสังบเปิลแม่กระดาบาทจังวัดในสระขมายืนไงวัดในสระขมายืนไงออยตาดอแคร์ล้างบองออยเลยบองออยกระหน่ำปะไปจีจุนหน่อยวัดอารามในสระขมายืนนั่งไงบาดดอกแห่แล้วคือบองไอ้กระหน่ำปะปจีจุนไหนดำใบไอ้ดำใบกิโยลุยกิโยลุยนั่งดำใบแต่กาปีกระหน่ำปะปจีจุนอันนั้นแทนกาญูนนะเห็นไหมบาดดำใบโยลุยนั่งแต่กาปีกระหน่ำปะปจีจุนจังบานในทำไหมบานในถ้ากระหน่ำปะปจีจุนกระหน่ำปะญูนพระพุทธศาสนากรุบกรองลายญูนดอกแห่แต่บองไอ้กระหน่ำปะปจีจุนคือบองไอ้ญูนบ่มราไอ้ญูนสักไงนั่งกระหน่ำปะปจีจุนเหมือนกระหน่ำปะขมานะจังไอ้บ้านยมจังยมอนิเย่จำหน่อยหนึ่งจังยังปะโดหรือบอบคนแซนเตอร์ยังเรียบจำรอตบาจิซาทำไมเตอร์ดักนอมน้อยกันนะปะสังกูเกียร์แต่อดอปีนั่งยังบ่ายยังเรียบจำยังเลือกศาสนาทำไมเมาบ่ายยังบอกสมัติสร้างบุพเพมักราเมาบ่ายยังบอกสมัติสร้างบุพเพมักรายังมาเลือกศาสนาทำไมศาสนาประพุทธยังนั่นแหละมันแต่ยมจังในยิ่งทักไม่ยังเนี่ยเลือกมองมาทำไมยังเนี่ยเลือกคือบ่มราทำไมหรอจังศาสนาประพุทธยังคือยุนเนี่ยรุมเลือกยุนเนี่ยเลือกบ่าจังในขนมอาบีชนามบ่มใบแค่มาเพยทั้งไงนั่นในขนมมาจำนวนอโปนั่นตาหน้าหน้ารุมรีศาสนาทำไมยังเนี่ยบวบขมายังในขนมอ่ะใบชนามบุ๋มใบแค่ยมมอจมรีปราบบวบขมายังไอ้บานดังนั้นในขนมอ่ะใบชนามบุ๋มใบแค่มาเพยไงนั่งยังอ่อนมีศาสนาอ่อนมีลูกนะคือกีจับสกอบ่าคือกีจับสกอในขนมอ่ะใบชนามนั่งในขนมอ่ะใบชนามนั่งอ่อนมีลูกอ่อนมีศาสนาขมายังเห็นไหมเราจังแทนกายุนยุนมีมอรุมดีศาสนาขมายังยุนคือวิคลายมนุเปียไอทมเลี้ยข่าวจึงมวยเคยหลอนจังยูนไปมอคลินเปียนยูนไปมอรมีศาสนาบ่าดอวิคลินเปียนบานสำไรคือวิเลือกศาสนาฝ่ายอย่างวิ่งแต่วิกรุปกรองมายูนนั่นไงนั่งสะแพงกายูนนั่นแต่บ่า
จังยอจังกูการปุ๊บกูสำคัญนะบ่บ่ทำไมยืนเอ้ยยืนตำหนักกาเลยห้อยกีทูบาบยืนกีเรียบจอมแผ่นกาหม้อสำหรับยืนห้อยกีบะเซ็คเมนตำแป้งนองดูใส่นั่นเนี่ยบาบหมกติดไปเรื่องปัญหาสังคมหมกติดไปเรื่องปฏิชีตจังกีกับปุ่งแต่ทูบาบยืนก็ยืนกับกีกับปุ่งแต่สำหรับยืนจังยืนหมดสวายโรคาปุ๊บบาดยิงมาสวายดอกกาปิดจังไทยนักขยมจังยอมาเปรียบเทียบโดยลูกตานูนเคียนักขยมเปรียบเทียบโดยลูกกำตะขาบาดในขนมปุ๊กขมายมันกี่เจ้าประกันต่างออกบาดตามกาปิดขมายมันได้เนี่ยได้เนี่ยสำหรับขมายแต่อัดโปรมโยปุ๊กขมายมันจะกัดตัวให้โยขมายเนี่ยสมัยหาเกิดโยขมายรองครูจะกัดตัวโดยลูกกำตะขาลูกตาโนนเชียนึงเวียตะมวยนึงขณะป่าปะเชียจนไปเรียบจำแผ่นกาปีสมัยอโปตะมวยนึงก่อนเวียกับไล่ติ๊กนึงยังมือลูกกำตะขาเวียมเจ้าประการทางลูกกำตะขากระบอกเกียรติแต่ยังยอมมือกาเปิดลูกกำตะขาก่อนเป็นเฟอร์ไซก่อนเคยเนี่ยบาดยังลูกตาโนนเชียก่อนรองจนรองกูก่อนขมาเนี่ยต่อสู้ขมาเด็กเปรย์ก็ต่อสู้ทางใบปฏิเชียถ้าเยอะก่อนแต่จอดประการทางก่อนนะแต่น่ะปลายปุยซ้ายน่ะอันนั้นปลายปุยซ้ายนั่นคือกิจการประกันบ้าคือปุ๊กมาเยอะมิ่งกิจการประกันยังสนมเรื่องต่อนั่นคือขมาเยอะมิ่งเนี่ยเธอบ่าวขมาขมาเยอะมิ่งนี่นะขมาเยอะมิ่งนั่นปุ๊กน่ะป่าปะเชียเจอนั่งด่าเตยนั่งเจนอย่างไรจังอยู่ความปรองประชังมาอยู่นรูมนี่จิตลงมวยโจสลายลูกประเทศซ้ำลังซีลูกกำสคาโจสลายขณะป่าสังครูจิตขมาอยู่นั่งซามกีเตยจิตลงมวยบาดก้มจื้อก้มจื้อสาดอตีจีบเสียสาสาขังการสาขังการสายุนสาจันนั่งก้มจื้อสาสายุนสาจันนี่คือสาเจ้าดิสายุนสาจันนี่คือดาวเฟอร์บาตะเกยจังก้มจื้อจังยังจื้อแต่ขมาอยู่เหนียวมาเลยยังชิมจอแต่มวยปุบสะแต่มวยยังเกือตะแม่มันมาจังเรื่องตะอ้อนังซาตะเกียจอดประกันขมายตะอ้อขมายยังจนรองกลัวเกี่ยมอเถื่อบาปเกี่ยมอสำหรับขมายยังเกี่ยมอโยปฏิจิตขมายยังฮะเกี่ยมอเจ้าจิตเกี่ยโยปฏิจิตยังเกี่ยโยตราสบัดจิตยังให้เกี่ยมอเจ้าจิตเดียวจังเทียดเปิดคือปุขมายยังมิ่งได้มาเถื่อบาปขมายมาเยอะไม่นึกเลยคือยุ่นปลอมพลุนเพื่อหยิบมานั่งยืนยอมอนยีจำนวนหนึ่งติดจังบาลปุ่นนั่งสังไงนั่งกีอันตรายเชียร์สังไงนั่งเกียร์เอารุ่ยคลุนตีบ่าสุดในจอนี่เปรตเต็ดบาลเออกระดามแสกระดามกระดามแสมาย่อยเมื่อเงี้ยโลตนาตูสับยมในกีเวนเนอร์เวนเนอร์จอบเป็นล็อกดอนจังตือเวนเนอร์จอบเป็นล็อกดอนจังตือหมดเตียงกับมันเงี้ยเตียงบ้านพอเป็นโลตบัดบ้านสุดไรบ้างสุดไรบ้างไงสุดไรบ้างเอาตาลีบ้างสุดไรบ้างจังเรื่องต่างอ้อนังอะอะไรขยมเลื่อนติดให้ไอ้บางกี่บัดจำโซนปีตลากาโกนกัดขมายกระหอมเนี่ยตลากาโกนกัดขมายกระหอมนั่งกี่บัดจำโซนปีให้ไอ้บางกี่เอากัดโซนใบแหวกใบตาแหวกใบแหวกใบโซนใบเนี่ยตาแน่นานะบัดแน่นานะบัดพวกกระดาษปะปะเชี่ยจุดได้เวียนบัดจังบ้านหาตะกัดโซนใบแล้วดอลเลยให้ได้บ้านจังตลาการโกนกัดขมายังสังไงนั่นคือกีบัดจมโซนปีตอนกัดเจ้าโซนใบตีแต่กีปรงบ้านกีปรงบางสายบดาแอสายบดากาบรรโตแต่กีกัดดาวโซนใบบ้านได้แต่ขณะป่าปะเชียจนกีบัดให้ได้บ้านมาหน่อยกัดโซนใบตะกัดโซนใบแต่เป็นดาวคนแซนแต่การสอนใบเตอร์เวียดนามขณะปะปะเชียจนนู่มันกี่บัตรจังเรื่องต่างอ้อนั่งเรื่องต่างอ้อได้เรื่องนูนเชียลูกตาคิวสะพอนแน่นั่งสะดับปุ๊กแม่เย็ดเย็ดมึงกี่จอดประกันแ
กิจจประกันก็แต่จังลูกตาโนนเจี๊ยคือขมายเนี่ยต่อสู้ขมายได้เปรย์ก็ต่อสู้นำใบเกียรติบาทนั่งไงจังได้สมนมเรื่องได้เนี่ยเพื่อบาปขมายเนี่ยสำหรับขมายนั่งปู่ก็หนักบาปยี่จนนั่งอ่ะใบชนะบ่ใบแค่ก่อนนั่งอ่ะใบชนะบ่ใบแค่ก่อนนั่งอ่ะจัดบำบูนก่อนนั่งบ่าเราหดมอเตอร์เราต้องลานตะมวยต้องลานกลุ่มมันนี่ก็ได้หลังคลอนในเวียดโดตะกองลานกลุ่มมันนี่ก็ได้ลานกลุ่มมันนี่ก็ได้หลังลานจ่าก็ได้หลังคลอนในเวียดโดตะกองบ่าคลอนอ่ะด่าคนแซงบ่ามันแต่ลานจ่าก็ได้หลังนั่งไงบ้าจังอาเรื่องนู่นเจียนังกัดเวียบจังเต้บ้าจังมันยำจองเลยยีซาทำไมวิ่งยำทานแน่ทำไมเยอะก็ของบ้านลูกตาโนนเจียลูกตาคิวสะพอนได้กอดต่อสู้ได้เปรย์นั่งตีได้ทำไมยิงรูเรียนเมียนมาสอบไงนั่งฮะบ่าไปออดลูกตาโนนเจียออดลูกตาคิวสะพอนนั่งยูนกิโยปฏิบัติเอ้ยยูนกิเคลียนเปลี่ยนตังปีเจ็ดสมบูรณ์มาปีแมกรากิเคลียนเปลี่ยนบ้านสมไรเคยไงข้ามบ้านทำไมต่อสู้ในขนมเปรย์นั่งตีบ้านบ้านทำไมยังรู้เรียนเมียนจะบรรลุมาต่อสบไงนั่งไงบ้านกรมเมียนปู่ตาโนนเจียกรมเมียนนกตาคือสะพอนนั่งยูนกิโยปฏิบัติไอ้บ้านเคยไงยูนเวียมาถือบาปยึงเวียมาโยปฏิยึงเวียมาเคลียนเปลี่ยนยึงเวียแต่เจ้าหลวงตาโนนเจียแต่เจ้าทำไมยังจุนรองครูให้นาเวงเชยแต่เจ้าทำไมเนี่ยต่อสู้นาจังสังเครียมเวียเมียนปีได้ยมสตาร์ลูกตาโนนเชียคลิปก่อนได้กีกัดลูกตาโนนเชียจังสังเครียมวิมินสังเครียมปีวิมินสังเครียมขมายนั่งยุนบ้านจังขมายยังเธอสังเครียมจะมวยยุนกาเปียตะไหนกาเปียประเทศจีนอันนั้นยังยอมอลยยจมน้อยนั่งใต้จังเรื่องต่างอ่อนนั่งเรื่องต่างอ่อนนั่งกัดอัดเจงตีบ้านยังบอกขมายังต่อสู้เปรนาเรื่องต่างอ่อนนั่งเป็นในขนมกนาปะปีจุนแบบบัดบังบาทเชียงเรื่องต่างอ่อนนั่งต่อได้โยปุกขนาปะปีจุนตะกัดใจใหญ่บาทแต่ยังพอดอลบอกคนแสนมาอัดเมียนนาบัดบังนี่ตีเรื่องใบชนะบมใบแค่เรื่องขมายสลับเรื่องสมัยก็ปรามเรื่องก็ตรอเรื่องไอ้ก็ได้เด็กขนมปีขมายยืนนั่งกู้สนมเรื่องนั่งในขนมกนาปะปีจุนก็นักปะปีจนวินาศบัดปรึกวินาศบัดบังจังยึดประตูแต่ละบ่อคนแสนมอนั้นบาดเจ็งตั้งอ้อกาเปิดตั้งเจ็งตั้งอ้อนานาสำหรับขมายยืนนานาบาดนานาพลอนขมายยืนนานาโยตักใดขมายยืนนั่นคือเจ็งมอตั้งอ้อเอาแต่ประตูระบ่อหนึ่งบานมอคือเจ็งมอตั้งอ้อบาดจังสังไงนั้นได้เรื่องใส่นั่นคือในขนมกนักปะปีจนนั่นเรียกบัดบังอันนั้นเองโยมใหญ่จังบ่บอกทำไมยังสู้ตรอมบาลูกประเทศก็เพื่อดำเนินตัวสนักเก่งแต่ดอลประเทศอเมริกาเฮ้ยบาลประเทศอเมริกาคือประเทศฮามนายเป็นภพโลกประเทศอเมริกาคือประเทศใบดาลที่ประเทศธรรมไตยจังเกียงเชิงลูกประเทศไต้เฮ้ยบาลไต้เนียงอเมริกาตั้งกี่ประกาศฉบับรู้เตี้ยเอ๋บองก็มันติดเหมือนฉบับนั่งบองใส่บ่าฉบับแต่กี่ประกาศเนี่ยฉบับนั้นบองใส่กว่าเต็มขยงกว่าทาฉบับนั้นเจ๋งเฮยจะไงบานคณะปะปจีจนหนึ่งเบียคณะปะปจีจนได้เบียประกอบในปฏิหารประจุเบียคอมปรังกีลุยบ่าได้ลุยไปประกอบในปุกนาปะปีจุนได้ลุยไปประกอบในอเมริกนั่งเวียคอมปรังโยลุยมาเรียนดอลลาร์นั่งโยมาจูลาจัตตราไอจัตตราแก้วอังลีเมียเนอะเคยยัยบ่าโอ้จัตตราแก้วสังไงนึกเจงคลิปบาร์ลานบดาลุเพย์บ่ากี่เพย์กี่บ่ากี่อ้อยปะโกปะกาได้ขมาแต่ความตรอกนะปะปีจุดนึงเนื้ออเมริกนึงบาดำใบอ้อยเตเตอร์นึงลอบีเตอร์บาเตอร์ดำนางเรียเนื้อแคดในมวยในมวยเนื้อรอดในมวยในมวยนั่งะบาเราจังกนะปะปีจุดมือเพย์บอกมาอยู่ฉบับนั่งโอ้ฉบับนี้สหายนะจังอเมริกิตรกาปราอัตโปลกีบาจังอเมริกิมาโชจึงเนื้อสี
อเมริกีมอชอจึงเนื้อสีกีมอประชังกีมอลุกบัตเมืองนอนประกาศจังอเมริกีมุนกีรีบจอมมอชอจึงเนื้อสีนั่นไงประชังยมุยจันนั่นไงกีดำไปกีประจันฮัตเตอร์กีประจันยมนาคีกันเลยแต่ประกาศฉบับมวยย่อยบ้านจังกีประกาศฉบับนั่งไอ้สอบได้อเมริกมาชอจึงนาซีเนี่ยประเทศฮามในภพลูกนั่งกีมาชอจึงนาซีดำไปมาทูนโยบายประชังจะมวยจันดำไปมาลุกบัตรปุกุมริบรายการจังกีประกาศฉบับเป็นจังบานปะปุคนแสนยังไงนั่งหลับกบาลอจังบานปะปุคนแสนต้องเพย์ฉบับนั่งคือด่ามวยด่าดอนตะโกนบ้างบัตรด่ามวยด่าดอนตะโกนด่าดอปูจมองนั่งไงฉบับสหรัฐอเมริกาประกาศฉบับประเทศไปเชียร์ทั้งประเทศประจำชนามปีปอนอภัยมวยนั่งไงฉบับนั่งคือด่าดอนตะโกนหรอมองอะไรขยมอุติฮอร์ตัดด่ากรมครูซาฮุนแสนยมอุติฮอร์ถากีปะโกลุยกีด่าโยชบากีปะโกลุยกรมครูซาฮุนแสนนั่งไงบาดคือดอกปูนบ่หรอมองบาดดอกมวยดอกเจ้าฮุนแสนดอกบองฮุนแสนดอกฮุนเนียงบาดดอหุ่นเนียงดอหุ่นเนียงดอไรไอหุ่นไอเอาหุ่นใส่น้ำใส่กิ๊ดเอาใส่กอดเปิลนะบริจาคบ้านหุ่นนี้หุ่นสีน่าบ้านกูฉบับนั่นคือกิดด่าตะกรงกูซาหุ่นใส่นั่นคือจอมาปูจมองจังมันก็หน้าปะไปยีจนนึกเพย์บอกมาอย่างอยู่ต่อสู้บาดจังสหรัฐอเมริการิบจอมดำใบมอบรรจบมีดังนอมประกาศจังไอ้บาดหุ่นแซนยังไงบาดมกหุ่นแซนยังไงดูกระดาษฉลุตจะบาดมกไปหน่อยแน่ปฏิคมายังจะไงอ่ะยังยอมมาเปรียบเทียบสับไงเนี่ยยังยอมมาเมื่อแต่เพียบสับไงได้ปฏิจิตยังมาจูบไปบาดเศรษฐกิจเนี่ยปฏิจิตยังสับไงอ่ะยังยอมมาเมื่อสับไงดูอันมีนทนาดังนอมปฏิเนี่ยเนี่ยสักไงเนี่ยอันเมื่อหน้าดักนอนปฏิที่ยังโยมมือยิ้มนะฮะนั่นอยู่รอนเตรดักนอนปฏิเลยบัดหมกจังฮะให้ได้บางก็บัดหมกกระดาวฉลุตึกให้ได้บางคนใส่บัดหมกในยูไบก็สลับในยูไบก็ปราเจียวิอันเมียนเนี่ยคอนโทรวิอันเมียนเนี่ยตะตูสก้อเจ้าเมียนตะอันตราจีดไปพบโลกกีบกอดกรุบตึกกรุบจรอละห้อบัดรอนจังเรามองจังสักไงต้องยอมมามือแต่เพียบเนยสักไม่สักไงอย่าไอ้ดอนมีขนาดดึงนอมดิหายปฏิบ่ายังยอมมามือบ่ายังไงยังไงโชว์เนยโปรตีนหน้าบองสำหรับอาซีไอ้ปฏิหน้าก็โชว์ได้ไทยดอกปฏินั่งกี่เป็นช่างจมูกจันนะบันตายอะไรนั่งอเมริกามีประเทศฟิลิปปินส์มวยบาดประเทศฟิลิปปินส์สักไงนั่งในยุโรปไตรฟิลิปปินส์สักไงนั่งเกี่ยวกับเจ้าเจนไอบาดเกี่ยวกับเจ้าเจนกีตาเอาอเมริกาจังฟิลิปปินส์สักไงนั่งอเมริกาเกี่ยวกับวงประชุนซอมเพียบทประชุนตะเฮียนมาโชว์จึงในประเทศฟิลิปปินส์บาดยังมาบอกมายังสู้ตรอมยังมาเวียดนามมาดอลตันนาคายังออสซีออสเคลียร์ยังสู้ตรอมดำไปเอาอเมริกนั่งปกลุยปุ่นนั่งอ๋อดักตอนนักกรรมปุ่นนั่งอ๋อมาดาวใบโยดาวใบจอบขณะป่าสังกูเจียจอบลูกประเทศซอมนังซีมาดักนอมประเทศดาวใบโยลุยนั่งมอซองจีดโยลุยนั่งมออาภิวัตประเทศจีดโยลุยนั่งมอซองประเทศประเทศขมายืนบาดมันลือยืนอ่ะบอกขมายืนเถื่อบ้านนั่งเมียนลุยตีบาดเมียนลุยไปจังประกาศประกาศหรือมวยไปจังประกาศกรมประกาศสมาคมไม่บ้านอาดากีปะโกลุยออกีโยชมูดาตั้งสองมันจีขมาอยู่แต่อาปีนั่งหลับกบาลเลยหลับกบาลเลยไอ้บนเฮียงยังไอ้บนเฮียงตรีเพียบตั้งไงโดยมันดูสลับบัดอันนี้โดยมันดูสลับตั้งรู้ไว้นั่งมีนมกไอ้นาเทียนบ้านเนี่ยคล้ายกับท่านเจ้จอเนียอามริกเคยจะด่าไอ้บนเฮียงด่ากุนกิมตาอัดเธอไอ้บุญนั่งพอขยมสู้ท่าปุ่นเฮียนใจเหรอเฮียนใจมาไทยเหรอเฮียนแต่สร้างกับปู่เหรอปุ่นนั่งอ่ะดาวปุ่นหิงบนเฮียงปุ่นกุนกิมปุ่นตรีเพียไปเหรอเฮียนแต่อยู่นั่งจันนี่ให้ปุ่นนั่งเวียนตุกจันนี่เวียเต้ปุ่นกุมนี่นั่งโง่เวียนไต่เต้สับจูนตุกจันนั่งโง่
บาทนโยบายยวนนโยบายเจนนั่นคือนโยบายปุ๋ยกุมันนี่คือนโยบายกระไดตุ่ยบาทบอกว่ามาเยอะสกอเลยนโยบายกระไดตุ่ยสกอเลยเจนปุ๋ยอายุนะเจนนั่นบานนะเยอะนั่นบำราพอลไปยาวเวียเต้บาทอันนั่นวิเชตะกอมโตรวิเชตะไฮอาร์ตเตอร์อดอลบดึงเบียนตูอันตรายเจียดเกิดดาเจ้าหลังครองมาจีขมายะแต่ยวนและยวนประบัดหมอดเจ้าเลยแต่ปู่อัตรีเพียบปู่อากุนกินเนี่ยเห็นแต่ยวนเห็นแต่จันเลยยวนยวนยวนจันเธอสี่วันเลยประบัดพอต่างเจ้าเลยมาจังเนี่ยคลาสกีธากีธาไม่เคยสหรัฐอเมริกาแต่จากปู่อาหิงบนเฮียงปู่อากุนกินได้ยำสูดับปู่นั่งรุยครุ่นได้แต่เก็บเอาเราบอคนสั้นแต่ปุ๋ยนั่งรุ่ยครุ่นได้ปุ๋ยนั่งยันตั้งอ่ะมากยุคความปรังเนี่ยเราเราบอคนสั้นอะไรคนสั้นตั้งไงก็บัดมุกเตยเป็นนังตะไก่คนสั้นตั้งไงนั่งสงอเลยกระดาวฉลุดตะไก่อันเมียนมุกนั่งลือไปพบลูกเตี้ยบ้านคนสั้นตั้งไงนั่งการมุนกอดคลั่งดอกกอดคลั่งแต่เลยบัดมุกเตยหยิกสายไอ้จังบ้านไหนทำไหมบ้านในตาคนแสนนั่งกอดโยอาโควิดนั่งมาฟื้นในโยบายโยเลโควิดตั้งใบปากกาปีอำนาจก่อนเลยคือเนี่ยสักไงนั่งอำนาจได้คนแสนก็โชว์บ้านนั่งกอดโยโควิดทั้งโยอาโควิดโยเลโควิดในโยบายนั่งเนี่ยตั้งใบปากกาปีอำนาจก็บันไดสำหรับก่อนต้องกอดบัตรกอดบัตรหมกบัตรสำหรับก่อนต้องบัตรหมกบัตรฉันเข้ามาเลยเลโควิดตั้งตีกันเนี่ยสักไงนึงจับโควิดตั้งดูพี่เนี่ยบัตรหมกไปนั่งตายหายอ๋ออันนั้นเรื่องปฏิกิริยาท่านนั่นยังจังเอากิจูยังละหดไหมอเมริกาได้ตอมกิได้ลุยรอบปอนเกาต์กิโชจึงในมาเพย์ชนะมาเฮ้ยจังมันนึกกิจูกิอาเรื่องบอมป์โอนประกาศอาเรื่องในนาก็ได้กิจูยังในมาเปลจังยังจะจูรุ่นไหนตั้งอเมริกาโมเปอร์รังกีบโชจึงมาเพย์ชนามกีดะตังลุยออรอบเกาต์กีสเพียวดไอกีปะรังกบุญตะเฮียนหน่อยนึงบ้านกีจุยยังมาปั่นนังไอยังอัดเจยังอัดเจมากาเปียยังอัดเจมาจุยรุ่นไหนอาณามันนึกมันเนี่ยมันเนี่ยอาณาได้ตะจุยยังละหดอาณาได้ตะกีตะจุยยังละหดจังกีไตตะดอกจองกร้อยไปไตตะดอกจังยางนามไม่ยืนอากาศท่านเรื่องคนใจนักเลยนี่แหละอเมริกไปไตแต่ดอกเฮ้ยจังไปช่วยประเทศนั้นไปสามเมียมาเพย์ชนะมั้งจังไปเตยตะดอกกีมแดนะช่วยเราหดดิอันนั้นจะช่วยมาหดตัวทำไมเออยังบอมโอนยังประกาศก็ได้ก็กีช่วยยังมาปีเลยอันนั้นจะช่วยยังเราหดจำกบาลยังเราหดมั้งจังไปเตยตะดอกจริงจังยางนะไม่ระบอบคุณแซนนั่งไปเตยตะเมียงไงเจ้าเปลี่ยนบ้านไปเตยตะเมียงไงเจ้าเปลี่ยนบอกระบอบคุณแซนนั่งเมียเหม็นตะคุณแซนนั่งตะกันมันอำนาจเราหดจะเมียนกอดยึดอำนาจบ้านจังคนแสนก็วิตรัยแต่จอบได้จังบอกว่าทำไมยังเอายุลปีอาจจะนั่งหนึ่งพงก็ตามปู่กันนะป้าไปเยี่ยจนเจอท่าอเมริกันนะจังสังเกตปู่ตาลีบองไอ้นาเจอท่าบ้านอันนั้นยังยอมมองในใจกาปิดจังปีไปเลี้ยกีช่วยยืมเมียนมานองปีดองนังเต้จังยืนจุยคลุนไอยืนมอปรังคลุนไอเมาบาตานุวิอัดเจ้านุจำอ้อยตะกี้จุยละหดหมองกรอนอเมริกดอกตอมอเมริกดอกตอมอัดตอนออกพ้องเมียนไอเคยยันระยะไปประมาณทั้งไงบาตอะไรปวดตาลีบองอะไรบอกบามากรุบกรองปฏิบาตเฮ้ยจังบอกทำไมยังอ้อยยุลปีเอจำหน่อยหนึ่งจังเปลยังเมียนออกกาเมียนปีเปลี่ยกิจูยืนเฮ้ยยืนเตยเจ็บรังครูนยืนยืนเตยเจ็บกาเปียครูนยืนยืนเจ็บช่วยครูนยืนจังกี้มันช่วยยืนเราตีบ้าอะไรสะขมายมั้งสะมาเลี้ยงยมุยขมายมั้งอเมริกมาโชว์จึงนั่นสักขมายมั้งอเมริกดาวุฒิดาทัพเบกาดาบ้าดาทัพเบกานอนแต่เฮียนมอโชจึงในสระขมายมือบาดมอโชจึงในสระขมายยังมือเพย์ชนะมือสะมือสะเลียงยังมือขมายยังมือมามันแต่ปจีบรอดอาการท่านทั้งวิอาจจะช่วยคลุนเบี้ยบาดวิอาจจะช่วยคลุนเบี้ยอะไรสะอันดีมอโชจึงในปฏิขมายมือเพย์ชนะยังมือบาดเป็นขมายยังโยเปล่งโกโยก็ตรอวิมอ๋อเลยสะมือสะเลียงยังมือขมายมือ
บ้าสะเลียงยังบุยขมายมือแต่ขมายยังก็เตรียมริมจวนตักได้ยังไงปฏิขมายยังให้ได้มันจังปฏิขมายยังมีอักครึกไก่โปร่งเปลี่ยนเนี่ยมาเผยใบตะลานในตะกงปารีจังปฏิขมายยังวิตรกุมมณิปัจกายังเตยแต่อ่อนระจีดนั่งกินเลือกอักเก็ตโปร่งเปลี่ยนเนี่ยมาเผยใบตะลานดำใบมาไปจับระบบปัจกาดำใบกีมาอ่อยปฏิขมายยังนั่งมีลทธิปจีเธอปฏิปิดประคัดจังสู้ว่าขมายยังต่อเตยนั่งก็อเมริกมาโชว์จีนนั่งสับขมายยังมาเผยชั่งน้ำด้วยที่นี่ได้ป่ะอ๋อแต่อเมริกมาโชว์จึงเพย์ชนะนั้นทำไมยังจืดเลือนเลยบ้านในอาซีนั้นเขมีปฏิหน้าจืดเลือนเราปฏิทำไมยังติดตึกในเปรงโกยยอมมาวิ่งเลยยอมมาวิ่งออกแล้วบ้านอเมริกมาโชว์จึงมาเพย์ชนะนั้นดะทะเบกาดะตะเฮียนดะไอมองจังเต้ทำไมยังสบายจัดเลยจังไงในกรณ์บ้านในสุสไดบองจันทายสุสไดบองในแคนาดาสุสไดบองสุสไดหลักนี่จังขยมกรนายโยมเลือกในยัยไปเรื่องประเทศนบอดมุ้ยประเทศนบอดไปเรื่องบาทนังไอ้ขมายปุ้ยเนี่ยจำบังตาบ้านจำไรขมายก็ปุ้ยเนี่ยจำบังปุ้ยเนี่ยขมายเนี่ยต่อสู้ตาบาทมันแต่ปูอากาธานะปูอามนุษย์อ่อนไปยาวสี่ใบอ่อนก้อสี่ใบอ่อนก้อปัวนั่งบ่าอันเมียนกาต่อสู้กี่ช่วยกี่ช่วยอะไรมาเพย์ชนะมอยกี่ด่าบทด่าถ่ายกาด่าลุยมอนั่งอาบทสุดตื่นเนิบตื่นเนิบพี่นะยังไงในขยมยอมในยีเปรียบเทียบนูนจี้โอเปรียบเทียบมันไม่เกี่ยวกับลูกตาเคียวสะพอดจังขยมยอมในยีลูกตาเคียวสะพอดนั่งลูกกำสักฮัดโดยนี่เนี่ยสมัยฮาจีติคเนียน้องกาเกจ้าประกันลูกกำสข้าอันเมนตัวไอพ้องก็เกจ้าลูกกำสข้าตาขบอดทิศหรือไงอ่านนั่งยังสมัยตามตะกุมเปรตสมบัติยังดังตามสมัยสัตวตีมาเพย์มวยสมัยตะเนื้อคือยังดังหรือไงบาดยังดังจังลูกกำสข้าอันเมนตัวไอเต้นจังคราวกาดักนอมพวกขมายเยอะมึงขมายเยอะมึงนี่คือขมายคนแสนจังปู่ก็น่าปะปะเจี๊ยจนหนึ่งวิ่งเจ้าประกันวิ่งเลียปอท่าลูกกำสขาขบอดหินเคยไงจังอาเรื่องตาเคียวสะพอนนั่นก่อนจังได้ตาเคียวสะพอนคือกอดขมายเนี่ยต่อสู้ขมายกอดเด็กเปรย์เนี่ยต่อสู้ประชังจะมวยยูนเจ้ายูนเฉลียนเปลี่ยนบาดดอนจังปฏิขมายยังสับไงนั่งวิ่งกรุบกรองเรายูนยูนชอบประกันทากอดปลายพุทธาเคยไงจังไงเรื่องลูกตาคือสะพอนเรื่องลูกกลมสะท้าโดยแต่เขี่ยกาเกี่ยวกับการต่างออกเขี่ยสัตว์ต่างเนี่ยต่อสู้ต่างออกเขี่ยบาดขยมยอมอในใจกับอะไรหนึ่งเตะบาดเวียบสู้ห่อนเวียบสู้บาดเวียบสู้ต่างออกเขี่ยนั่งไงเวียบสู้สอนรัฐท่าบาดเวียบสู้ขยมมอในใจกับอะไรหนึ่งเตะแต่เรื่องนี้เป็นเรื่องไปอ่านไปยาวเตะบางกรันแต่กรันนักยมมาเวกเนี้ยไอ้บอมโอนขมาเยอะนึงเอาเจ้าเอาตำไลมนุษย์บาดไอ้บอมโอนขมาเยอะนึงเอามอเจสกอลกาปิดกรมมาตามปีจามารามแต่มูลนักยมในเย่นี้ยมเอโซมาเพย์ตู้บอมโอนขมาเยอะพ้องยมเหมือนได้จ้องไปในเย่ไปเรื่องไอ้ปะปัวเลวงตะโกลสไลค์มาเยอะนะแต่มุนนั่งกินในยีกินในยีกินชาหมอกหมอกย่อมเฮ้ยกินบานยรุกกินบานยรุกสไลค์บาสุสไลบาสไลสุสไลกินบานยรุกกินบานยรุกสไลค์ไอ้ท่าสไลค์ไอ้ท่าสไลค์จักรปุ่งยังไงไอ้สไลด์ไอ้ทัศน์สไลด์ไอ้ตอนสลับเนาะบาทัศน์สไลด์ไอ้สไลด์จะกระปงไอ้สไลด์ไอ้ถ่ายนาก่อนตอนสลับกดกงในเปรย์พนมไปนาในเนาะสไลด์ไอ้กี่เจ๊มือมือบอลมือข้างในสไลด์ไอ้เปียจามาดามงบพลิกบัตรเลยก่อนสไลด์ยังไม่ชูสไลด์คลาบาทขยมมอสมัยนี้ขยมจะมาเรียบปราบบอลมือข้างในยังขยมอัดไปจับอารมณ์ดีสักไงนั่งขยมจับอารมณ์ขยมเอาตำไลในเนี่ยต่อสู้
บ้านได้เนี่ยมองตรองเนี่ยแหละบ้องดำใบเชียดจักยมอ้อยตำไรได้เนี่ยต่อสู้บ้านสับของจังจงจองอ้อยจมเรียบปลาปมโปนควายเยอะนะเอาเจ้เลือกตั้งกันมาเลือกตั้งกันได้ดูเจ้าก็หน้าปะส่องกูเกียดคืนควัดแล้วบองควัดรุดเจ้าปฏิมอชโลกาในปฏิไทยคืนนี้บาดจังยืมมามือปฏิกาได้เกี่ยแล้วบองกรุบย่างดำใบเกี่ยมาต่อสู้กึศกูเรื่องปฏิจิตเกี่ยมาต่อสู้ประชังจะมวยระบบประการนี่บาดจังตั้งยีน่าเรื่องก้นสายไอ้นาในนะเรื่องก้นสายใสบ่บอกมาอยู่บาสไอ้ดาราดิปูบ้านนั่นไงดาราดิปูว่ากี่ชาติมาขย่มกี่ชาติมาเก็บใบในรูปดาราดิปูในไม่กี่ท่าบองจอนเลยติดเนี่ยเมียนบนหนึ่งดาราดิปูหนึ่งสดายหนึ่งเจงปีปีรุ่นพนมมาไอ้สังไงนั่นกับวงแต่ปูในปีแบบนี้ท่อไอ้บาสขย่มอัตราการจังงี้บาสจึงปฏิจิตกระปุงจะจูบไปบัดใส่ตะไคร้ปฏิบัติขมากระปุงแต่เวทนาปฏิจิตขมายังกระปุงแต่ยูนเปลี่ยนให้โลกแต่สังงอมแต่สังงอมโยแต่รู้ครุ่นเธอไอ้ฮะแต่สังงอมโยแต่รู้ครุ่นแต่ปีไอ้แต่ไอ้สมาธิสมาธิไอ้บ้านจึงเขี่ยวัดเอาจมไหลได้ยังได้เขี่ยวเอาจมไหลโดยลูกปฏิเทียนซ้อมน้ำซีโดยลูกกำคานี่กอดสู่จอบกุกดำไม่ปฏิจิตนี่ไอ้เป็นเจียบโยปัญหาโยนจันเป็นเป็นเจียบให้เตสมาธิไอ้เนินนาในเนาะจันขยมมาเอาตำไลยี่เพียงขยมเอาตำไลได้เนี่ยต่อสู้มากจะมาบอกว่ายังคงเรียนเช้าจ้ะสัตย์นาดาราได้เป่านาเนี่ยเป็นบนใจเป็นพนมขมอดใส่ให้เอาตำไลไอ้ฮะเรียกขมายเวทเดียตูดังเป็นเจียบเป็นเจียบอันเลี้ยนเฮาได้ซาโยนจันเบียบพลานยิงเฮายิงแต่สงอมไหนสงอมโยรุยครุนไหนต่อเอาตำไลได้จันยิงก็เอาตำไลยี่ยังเอาตำไรเนี่ยต่อสู้ได้กี่คำปรังจับง่ายเนี่ยโดยโลกปฏิทินเนี่ยคือไงคือโลกปฏิทินเนี่ยคือไงปัจจุบันประมาณไหนปัจจุบันจัดกินเนี่ยคือไงจีกับปลาหอกฉลองฟิปอ่ะนั่งนั่งไม่ก่อนแล้วบังนั่งไม่อันนั่งนั่งไม่บกไปแฮตติ้นั่งไม่พอไปย่อยร่วมมาจังยังเตาเอาสกอร์การ์ดปัจจุบันเตาเจลึกต่างคนขมายกันเนี่ยยังไงยังเตาเจโจร่วมยังไงมาคงแต่ย่อมันเดย์อัดไปย่อยย่อมันเดย์อากีเวตเนียตูจางปฏิตั้งแม่ขนมตีนกลายปฏิปฏิจิตบัดบองตึกได้ไอจะสงอมโยจะดูครูนั้นเลือกโยมันยีได้อยู่ยันท้าชอบแต่ชอบแต่อายุตสางจังชอบบ่าก็ชอบอาจารย์โฆษณาจังยืงมองมือปีตึมบื้อแต่เนี่ยต่อสู้เนี่ยบ้านอันนั้นยมโยจังโยมันยีจังอู้สัตว์ท่าติดตั้งเนี่ยเมียนบนใจมอดาราได้ปล่อยนะเนี่ยเมียนบนเนี่ยมีบอลลูกประเทียนซามนันซีเนี่ยเมื่อคืนนี่นั่งไงลูกประเทียนซามนันซีกันนะป้าสันรู้จิตนั่งเนี่ยมีบอลนั่งบอมโอนทำไมเธอบอลสุดท้ายนักอาชกรเนี่ยมีบอลนี่ฮะนั่งไงเนี่ยมีบอลเป็นอะไรกี่กองตรอเป็นอะไรกี่ตะตัวสกอร์เป็นอะไรกี่กรุบนั่งไงเมื่อลูกประเทียนนักกี่กรุบกี่กองตรอก็ตูดังพบลูกนั่งไงเนี่ยมีบอลนะตรอเนี่ยมีบอลในนาทีฮะลูกประเทศเนี่ยมีบ่นลูกประเทศคนแสนก็ได้เลยชามหนูปวดได้เลยชามกินเกาโต้จังคนแสนปวดได้เลยชามเนี่ยมีบ่นนี่นะปวดได้เลยชามคือปวดคนแสนจังลูกประเทศเนี่ยมีบ่นคือกี่ตัวสควอลกี่กับรูปพิการตัวสาวลูกนั่งตะรอเนี่ยมีบ่นในนาติดในนาเนี่ยมีบ่นเย่เย่ตาตาถือบ่นรังไงนักสควอลเนี่ยมีบ่นเนี่ยจังเนี่ยมีบ่นนั่นคือกี่มีการและบ้องกี่เบื่ออำเภอละอ้อบ้านนั่งไงเนี่ยอันนั้นไงเนี่ยเมนบอลจังทอนั่งแปลมาแต่ไอทอนั่งแปลมาทะเลาะเบียดทอมาดนั่นคือแปลมาทะเลาะบ้านนั่งไงเนี่ยเมนบอลคือลูกประเทียนซามดังซีไอ้นั่งไงตลอดเนี่ยเมนบอลในนาทีปีพบโลกปีใบรอยประเทศปีพบโลกยังนั่งเมียนประมาณรอยประเทศปีรอยประเทศเชียงไอ้กี่ตัวสกอร์ลูกประเทียนซามดังซีไอ้นั่งเนี่ยเมนบอลนั่นเลยกี่ตัวสกอร์นั่นเลยกี่กรุ๊ปนั่นกี่จืดนั่นคือคืนที่นี่เธอประเดี๋ยวอเมริกันจูไบเดนคืนจีนลูกประเทศไต้คืนนั่นไงมาหามนายไปพบลูกอะนั่นไงเนี่ยเมียนบอลเดอร์รอยนาทีลูกไอ้ลูก
จังไอ้เวสกอลเนี่ยเมียนบอลไอ้เนี่ยเมียนบอลจังไอ้สกอลเนี่ยเมียนบอลไอ้สกอลกาปิดก็มันยีเนี่ยเมียนบอลเตนาเตปดาเตปอันปรุงไม่นาเมียนเตปดาเมียนเลยนะเปียเตปดานั่งดำใบไอ้มันเลยยืงมาแก่ดำไรตาบาดจังยืงเปียไทยศาสนาศาสนานั่งคือดำใบหมดดักน้อมไปเชียบรอดบาดศาสนานั่งดำใบไอ้ไปเชียบรอดนั่งกรุบดาทื่อไอ้กรุบดาแต่พลอยละอ้อเนี่ยศาสนาขมายืนนี่ศาสนาประพุทธศาสนาเนี่ยคือบานในทางเบียดศาสนาคือบานในทางกรุบบากกรุบดักนอมสัตว์โลกนั่งอ้อยเจ็ดเพื่อมปืนอ้อกรมเตะกับจะสำหรับเนี่ยยังไงบ้านจังบิขยมบาดจอนเนี่ยเมียนอภปันนังเต้จังบบขมายืนสู่ตรอมติดขมายืนนังเนี่ยห้าวให้ได้บานจังบาลูปเทียนอเมริกในกราวิฮาวอเมริกในจมูกลูปเทียนเฮยยังอเมริกีประกาศฉบับกีประจอบระบบรายการฮุนแซนเฮยยังปูฮุนแซนในอนาคตเตโจมันที่ขมายเฮยยังสู้ตรอมออกเนียบบอกขมายยังจังเรื่องปฏิกิริยาเรื่องถมนั่นบาดยังปีไปเรียลอ้อมาดอลยังขมายยังปูดใดเกียกเนียจิตลงมุยโจสลายลูปเทียนซอมนังซีโจสลายแง่กันหนักปะสังครูจิตตื้อก็มันจะควาปัวป่าโตอย่าตายป่าโตอย่าตายจังสัตว์ป่ายองนี่ตีบ้าป่าโตอย่าตายจังสัตว์ป่าบรายูนตีก็มันจะจับอารมณ์บ้าจังจะมีเรียบบอกมาอย่างไรสมตัวห้องไปเที่ยวบ้านจอนนี่ไงในเรื่องกระดาษออกไปลายคลิปมันเปียอะไรจังไงสมตัวต้องออกเนี้ยพ่อบอกมาอย่างกรมยมก็ดังท่าเวียดอกอะไรยังเวียมันบาดบอกออกมายังคลักกีมันโจเกตบันแต่อันนี้เวียกระดาษออกแต่สำคัญขยมโยมอนเนี่ยเรื่องจิตเรื่องพอประโยชน์ร่วมบาดอ่ะเรื่องดอกก็อาเจเรื่องตุตาจีสำคัญคือเรื่องพอประโยชน์ร่วมคือเรื่องได้ยังร่วมเนี่ยไปชังยมวยระบบคนแสนนู้อันนั้นคือจำในสำคัญบอกออกมายังจังยังเรียนโยยังเรียนโยพอประโยชน์ร่วมยังเรียนโยพอประโยชน์ทมบาดก้มอาเรื่องน่าได้อ้อเป็นเจ้าเรื่องติดตุ้ยนักก้มบ่บองเจ้าเลยช่วงสังไงยังตามนานในโยบายสังไงเรื่องอะไรตายช่วงใดโยดักคู่กบ้าเต้เนี่ยเรื่องตุ้ยตายยังมันอ้อยปลอกปลานั่นลงคู่กบ้ายังเต้บ่าไปยังมาตามนานเรื่องตุ้ยตายยังอ่ะดังเรื่องในโยบายยังอ่ะดังเรื่องปฏิเสธเต้บ่าจังอ่ะเรื่องตุ้ยตายยังมาได้อ่ะได้โยมาดักคู่ยังเต้ยมตามนานเรื่องทมบ่าอ่ะเรื่องปะปอนแต่ยังทั่วหรือเบี้ยไม่ยังจังดังตาไปพบลูกอันตรายเชียร์กีหมอกเทียบหรือบอกประดิกาหุ่นแซนตาหุ่นแซนนังอายบ่าอายหมอกกลายหย่อมนายบานเตี้ยเตี้ยตาหุ่นแซนนังจอบในปีหน้าหรือบอกกอดนังบ่าไปอันตรายเชียร์กีเกียบอันยังยืมมาจังดังเรื่องนั่งไงบ่ายังมันเนี่ยคือจังบานไอ้มันเนี่ยคือยังจังบานเชียร์ราคาหลักเดิมนะที่บ่าอันนั้นจังบอกมายังตั้งขยมตั้งเกนคือยมเสียเขียนแต่ยังความเป็นต่อสู้สิสับงานนั่นคือเขียมจังมานเขียนรากาพลับโดบาดเขียมสิเคลียนจังยังรู้ในสกีสรูน่าเนี่ยในประเทศไทยสับงานคือเนี่ยเจี๊ยบรอดไทยดังถนัดดังนอมกี่เอาสุดสิเพียบกี่โรคกลัวโควิดนั่งกี่เมียนรอดตบากี่เมียนบากลอยจังเจี๊ยบรอดกี่พ้องกี่เมียนสิเพียบเมียนสุดสิเพียบปั่นดังพ้องในกี่ความเป็นฝึกปฏิกรรมที่ตะกี้นี้จังยืนโยมอกิดปิจารณาเรื่องจำนวนนั่งบ่บกมายืนไอ้ยำเรียบเรียนออกเนี่ยบอกออกกุจราบอกออกกุจราต่อออกเนี่ยออกกุจรา